Close to nature is close to your world. Myron Homes, Cherubic Farms at Chevella, 7799949104. ప్రస్తుతం నేను విజయవాడ హైదరాబాద్ జాతీయ రహదారి నందిగామ వద్ద ఉన్నాను. ఏదైతే మున్నేరు వాగు వరద ఉధృతి వల్ల పెద్ద ఎత్తున వర్షాలు కురిసి ఇటు ఏదైతే 2 రోజుల నుంచి కూడాను వాహనాలు విజయవాడ ఇటు హైదరాబాద్ వెళ్ళే వాహనాలు తీవ్ర ఇబ్బంది కలుగుతుంది. ఐతవరం వద్ద పరిస్థితి మీరు చూస్తే ఐతవరం వద్ద మున్నేరు వాగుకు సంబంధించిన నీటి ప్రవాహం అంతా కూడా పెద్ద ఎత్తున వస్తున్న నేపథ్యంలో ఈ ప్రాంతంలో పూర్తిగా కూడాను వాహనాలను ఆపేశారు అధికారులు. 24 గంటల పాటు ఈ పరిస్థితి ఇలాగే కొనసాగే అవకాశం అయితే కనిపిస్తుంది. దయచేసి హైదరాబాద్ నుండి విజయవాడ ఎవరైనా సరే ప్రయాణాలు పెట్టుకునే వారుంటే ఖచ్చితంగా ఈ 2 రోజులు ఇంపార్టెంట్ అంటే ముఖ్యమైన పనులుంటే మాత్రమే విజయవాడ హైదరాబాద్ ప్రయాణాలు పెట్టుకుంటే బెటర్ అని చెప్పవచ్చు. సరదాగా 4 గంటల్లో హైదరాబాద్ విజయవాడ కారులో షికారు చేద్దాము, వాతావరణం బాగుంది అని ఎవరైనా కుటుంబ సమేతంగా వస్తే మటుకి ఖచ్చితంగా ఇబ్బందులు తప్పు. టోల్గేట్ పరిసర ప్రాంతాల్లో వేలాది వాహనాలు అటు ఏదైతే లారీలు కానీ బస్సులు కానీ నిలిపేసిన దృశ్యాలు మీరు పక్కన చూడవచ్చు. అయితే ప్రస్తుతం ఉన్న పరిస్థితుల్లో మున్నేరు వాగుపైన నందిగామ ప్రధాన ప్రాంతంలో ట్రాఫిక్ రద్దీ ఎక్కువగా ఉంది. ఎవరైనా సరే విజయవాడ రావాలంటే ఖచ్చితంగా నందిగామని టచ్ చేసి మాత్రమే ఇటు విజయవాడ వచ్చే అవకాశం ఉంది. అయితే మరో ప్రత్యామ్నాయ మార్గం ఏదైతే మైలవరం అటు జగ్గైపేట వాస్తవాయి ద్వారా కూడా కొన్ని మార్గాలు ఉన్న నేపథ్యంలో ఏదైనా ముఖ్యమైన పనులుంటే మట్టికి ఆ మార్గం ద్వారా రావాలని చెప్పుకోవడానికి పోలీసు అధికారులు సూచిస్తున్నారు. అయితే మున్నేరు వాగుకు సంబంధించి పెద్ద ఎత్తున అధికారులు హెచ్చరికలు జారీ చేస్తున్నా సరే వాగులో అలవాటు ఏదైతే ఇతర లంక గ్రామాలకు సంబంధించిన ప్రజల్ని కొంతమందిని రెస్క్యూ టీము ఎన్డీఆర్ఎఫ్ దళాలు రాత్రి సుమారు 12 మందిని ఇటు నందిగామ ఐతవరం గ్రామంలోకి తీసుకురావడం జరిగింది. అయితే ఎక్కడ ఎటువంటి ఇబ్బంది లేకుండా ఎమ్మెల్యే మొండితోక జగన్మోహన్ రావు ఆయన తమ్ముడు ఎమ్మెల్సీ అరుణ్ కుమార్లు ప్రత్యేకంగా రాత్రి నుంచి కూడాను నిద్రాహారాలు మాని కూడా ప్రజల కోసం ఏదైతే ప్రస్తుతం ఐతవరం గ్రామం దగ్గర పరిస్థితిని సమీక్షిస్తున్నారు. విజయవాడ పోలీస్ కమిషనర్ క్రాంతి రాణా ప్రత్యేకంగా డీసీపీ విశాల్ గౌడ్ని ఏదైతే ఉన్నారో ఆయనకు ఒక టీంని అప్పగించి ఇటు ఆయనకు బాధ్యతలు అప్పగించిన నేపథ్యంలో రాత్రి మైలవరం ఇబ్రహీంపట్నం ద్వారా హైదరాబాద్ వెళ్లే వాహనాలని దారి మళ్లిస్తున్నారు. ఓవరాల్గా కూడాను కృష్ణానదిలో రోజు రోజుకి వాటర్ అంటే నీటి ప్రవాహం పెరుగుతుంది. ఈ నేపథ్యంలో హంసల దీవి వద్ద ఏదైతే రోజు వచ్చే యాత్రికులు ఎవరు కూడా రావద్దు, వాటర్ ఫ్లో ఎక్కువగా ఉన్న నేపథ్యంలో ప్రమాదం అని చెప్పుకోవడాను మెరైన్ పోలీసులు సూచిస్తున్నారు. అయితే ఒక 2 రోజుల నుంచి వాతావరణం కొంచెం పొడిగా ఉంది. నిన్న కృష్ణా జిల్లాలో ప్రభుత్వ అధికారులు స్కూల్స్కి సెలవు ఇచ్చారు. మొత్తం మీద కూడాను ఏదైతే వారం రోజుల నుంచి నీటి వల్ల వర్షాల వల్ల ఇబ్బందులు పడి పనులకు వెళ్ళలేని వాళ్ళందరూ కూడాను కొద్దిగా ఇప్పుడిప్పుడే బయటకు వచ్చే ఆ పరిస్థితి అయితే కనిపిస్తుంది. మరోపక్కన వీకెండ్ విజయవాడ హైదరాబాదు ఎంజాయ్ చేద్దాం, సరదాగా వానలో ఏదైతే ఒక ప్రకృతి దృశ్యాలని చూద్దామని వచ్చేవారి మటుకి కొన్ని జాగ్రత్తలు తీసుకోవాల్సిన పరిస్థితి అయితే ఖచ్చితంగా కనిపిస్తుంది. ఇది నందిగామ ఐతవరం వద్ద ఉన్న అప్డేట్స్. వీడియో జర్నలిస్టు విజయకృష్ణ కలిసి నందిగామ నుండి iDream కోసం అబ్దుల్ అలీ.